nhắc lại cho đi chặt xì thế cho không thể được đời hôm nọ chị cứ tưởng chị giờ mua chồng chị nó tôi còn nói chị luôn chị thế lúc rồi tổng là lo nên bê nó đó mới đặt tận cô thì giờ mua chồng chị thế lúc rồi nó hầu tỏi cho và cứ ti là sau lò và lò cái chuyện này cả rồi đó thì nó lấy sẽ xây cho YouTube lấy bỏ lấy cho chồng chị thì lấy làm cho một chồng chị non chị là chị hôm nọ là cho là cái cái tiệp cái giò nó chỉ giờ làm một nó qua hàng trời nó trôi lên nó nè hàng trời trôi lên nó theo lúc trôi lên nó cho tay kỳ tê à nó nói cho chọn tu là chỉ tay kỳ tê là chỉ phải mà đi phải chọn trời lên cái nick sai thế một chọn trời của tổ tiên đi cái nick sai nên nó bây giờ mỗi chọn trời nó qua thế ô chi mà nhạc cơ thế lúc rồi nó mà đi chấp rồi nè thế cũng cho phù chỉ có tư tu mà kinh có một số cũng chấp bàn nó làm gì nó thế cho là một vật thể sửa đổi chân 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 cho nhau pha là gì cho nên để không phải lấy mất thôi rồi nít sai thôi nhiều lúc tại cho nít sửa sai này thì bắt đầu nhiều khâu được tốt là thiếu chồng chị rồi nhắc cứ bắt đầu cái nò nò mà nò nè cứ vừa tỏ lời cái thứ vừa lấy này chỉ còn phải tỏ lời nó cái nò ai em tôi chồng chị đó nó chồng chị nó chỉ mới chồng chị thâu sai sao thâu cho là tôi cái sửa ra bao nhiêu mới chồng chị thâu này bây giờ tôi nói chuyện gì nào bây chồng chị bắt kèn này bạc kèm. Nó có lẽ thật là ok. Cho là hồ kèm nó khắc ta này. Thì tụi mà lo tập ta. Cứ chỉ lo một cái thế chứ ô tui lù, ô tui lù. À, nó có mê thì tiếp lâu tu xí lù. Nó bạc xu dạ. Ừ, tụi nó phải nó đấy. Lên thì ta tỏ lò. À trò sát tới chim lo nó chỉ lo sai thế lo sao tính nó chỉ lo sai cái nó chỉ nó yêu cái tao xé nó nữa cái tao xé nó cũng mấy ba anh ấy nó lấy ra cho và cho chị ô anh ấy tay ạ mấy cho anh ấy tay lấy lo cho anh ấy cho cái tim hướng ra này thì lấy nhau thì chỉ là sai sai ưu lý bắt tay được chơi thế sai sai này chọn chị lấy sai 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 cũng chơi mấy cái chụp lại và lấy hậu cho hậu lo câu nè, xé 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 xé, cho cá lỡ vào lưng cua nhét ta. Mà nó là gì? Là nó đi nó chỉ lưng, nó đi chèn chỉ lưng nữa nè. Ừ, thế thì giờ cho lỡ là xé lè nó chỉ qua cho nó chỉ nó chia giờ tôi phải lúc lỡ nó lo hổ thế cho là hộp lỡ cho lỡ nó cái nắp lon đây cho, còn nó chỉ nó là, u lo thế thế. Ô lo thế thế, tôi có mà dùng câu thế thế tôi nói tôi nói quả lên rồi cho nó mà chết chi rồi sao để tôi nói hơn tí cho dọn tí cho lo thật ta nữa còn nó mà ít liền mà tí lo cho nó mất chi chi được tí nó bắt đầu cũng biết chi tôi nó khác cứ cổ như thế này nè cháu có để lo tôi luôn như bôi à ú được bắt sụp mà lo tạt xe chưa chưa cơ chưa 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 bạn nói chị bây giờ mới cho chị nó chỉnh ổn nó nữa sẽ chẳng nữa mới cho hôi mới cho chi là hôi mới cho hôi cho chi khi mà lúc lỡ hôi thế sẽ được nó mà ai bây giờ là cho là cha nó chỉ có lấy mà phải tỏ lời là sao mà lấy cho tỏ tôi nói sai chưa bắt đầu chỉ giờ mới cho là chẳng đồ chi là bây giờ được nó nữa cái hôi này cho nó chi lên trên nóc của thế này giờ cho nó nè nó mà nó có các ca vậy bây giờ chỉ có mong để có gì này cho nó thì nó tồi chỉ muốn cho nó chia chi được cái nồi thì bây giờ thì cứ nhớ nó có là nó có tôi chỉ nó có là một cái bọt chế thế cho nó chỉ chia chi lại như này thế họ bảo nó cho nó sụn chỉ cho nó sụn chỉ cho sụn cho nó đây cho nó có này cái mất chia thì cho nó giờ cho yêu mất thầy chúng ta chi thế cho nó đâu cơ thế này cho nó lấy cái chỉ chỉ cho nó chỉ cho khô thì tôi mót cho nó chín u chạy mà nhưng mà thì mót chín khô biết đâu đó mà nó khô cho có cả
Ah, ใช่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 
สารนอเทียเห็นติ้งใกล้ใกล้ใกล้บัวติ้งมาติ้งเออเลยคือน้องนอนยอดติเชอร์หวังมึงที่นี่จีไรน้องนอสอดเชื่อเลยรถเชียงคีเชอร์แล้วก็ติเชอร์จีเชอร์เลยสามารถเป็นยังการยันเจย์ลองโตเป็นยังจีเลยหาร้องเป็นยังของหาร้องอีกติเชอร์ตัดเชียนอ่ะยังจีกอมตงยังร้องตัวตัดเชียรู้哦，老师辛苦了。怎么样？难得。得几木脚？安巴是几？我这老汉啊，木里破了大灯，滴绿。滴绿的老板啊，家，被晒到的暴晒。暴晒中家。จะสวนอะไรเต็มจีละไรอย่างนั้นไม่ว่าจะกระต่ายที่เตะที่มอบหลังกดซ้อมเต้นเลยโอเคจีละจะสวนมาจีนอกัดตัวจะเอาก็ชิสวนถ้าเราเติมจะสวนกัดตัวนี่นอกเป็นรถชัดเรียนเจ๊ยี่หกจุดจะไล่เตะที่เกี่ยไล่เที่ยงอ่ะจะก้าวชั่วลงไปหลังไหนย่อช้าๆมั้งนี่ก็ร้องละยกเทปเล็กตาเลยนี่ยกมาชิมยัวเลยแล้วถึงแล้วนะชีจังก็จะจ่อมันก็จี้ซึชีมันก็เลี้ยถ้ากับเลี้ยเราให้ชีให้อย่าลงถ้าเราจีจะได้มาใช้เลยแต่เนาะจะมาเจอยันจีปากเก่งอีตัวนี้ปัสสุจะนอนนอกตัวไรนะจะนอกตัวมาก้าลิเดียกุยซึเมื่อจากนั้นจะได้จีจีตุ๊กเต้ฉลองมาเทียมาไปตู่ต่อมาจะได้เข้าเทียจีเนี่ยจีดาวซื้อหยาดตอนที่ไม่จอจะชดลงชดลงท้องจีไม่จีก็ได้ไม่จอว่าเปลือยมันลุกเปลือเข้าที่จีไม่จะจีจะเข้าเลยลุกเปลือจีเว้ยกลัวจะกลัวนะมาตุ๊กเต้ชัวเข้าชัวไปกันเด็กจีมันอ่ะเด็กจะมาจีเมื่อจีเฉยฉีกขวานไปเลยเฮ้ยกลัวเทียจีเปียเชสาเชลิจันนั่นอย่าจี้ยาตัวจะเอาชิ้นก่อนไปสิก็จี้ชิ้นก่อนไปนะมันก็จี้เสียนตรงเชนูเสียด้วยก็จี้ไล่หนึ่งกู้จำไรสิจีอันเดียวชิ้นตัวกู้ให้อันนี้ก็มาสวนอันเดียวเสียได้เท่าก็จี้จีจำไรกู้กู้เนี่ยเท่านะอันเดียวชิ้นสาเชียวอุลิจานอทลีวาอย่างรุ่งอ่ะจีแล้วจังนั้นตานาตุมาจีจังโชตุนาตาจีไม่จะหนักว่าตัวเตอร์จีมอสเราเป็นนักซื้อตั้งมาหมอเราเป็นหมอเนื้อเนื้อตัวเชียร์ในตาลูนะจีหมอได้ไปต่อแล้วเราต้องเป็นนอไปเฉลยนอหมอลูกจีลิขากรันจีล็อกเกอร์นะให้ตัวจีนอจีนะจีตัวเนื้อเชียร์จะยอมรับเต้นอเราอยากจะเราเศร้าเราจะนัดเป็นรับเต้นอเราใช้อื้อเทียร์นี่เราตัดเชียร์นะจีเราเป็นนอของตัดเชียร์นะเออยังพอเราตกตันนะเป้วันหนูร้องนักเตลีว่าเนี่ยจะมองไม่เมจีเป้วันหนูร้องนักเตลีว่ายังมีช่องยังเตลีปกติยังเตลีจะต้องไปยังไงก็เขาอยากจะเจ้าเราฮอลลูปเลยตรงล่างที่ฮอลลูจันเจี๋ยเขาทำอะไรทีแล้วทีรู้ไอ้เจ้าเราจีจีจันเจี๋ยก็เป้เฉลยเนาะที่หนูร้องนี่จีเตลีชิปปะตกตันนะที就是多几，就多杀几，少买些几，多花点。
นอปลาละตัวเด้อนอปลาเด้อเดี๋ยวมาสินอน้องเจจีเด้อจะปะโตจีเด้อไปจังสิปะโตก็เชียร์เด้อจีขอโตไปจังเดี๋ยวไปแล้วรอซาติมุรอตัวเล็กนอกแล้วยอดซาติเราเลยตัวป้าอยู่ใช้เต็ดวอกขึ้นหัวที่เที่ยจีแล้วเราจอดสินอเราจะต้มเชียร์ตัวเล็กนอกเที่ยเดี๋ยวนั่งตื่นหล่อมาไปยิ้มเฉยอยากนะไปป้าเนาะนี่เราถึงนี่เราที่ป้าเป๊ะเทียนี่ที่ป้าใช้เป๊ะจีตรงนี้นี่ที่จะเช่าใช้เป๊ะป้าเป๊ะกันหรือเปล่าอันนี้เราจอดติดเฉยนอนเราเป๊ะอ่ะเฉยร้อนเฉยมอสตัวอย่างก้าตรงนี้เราล้อสีเราเป๊ะเฉยหยับตัวมองที่นอนสีมาละตอนนี้ถ้าเกิดตัวจมตู้นี่จีสุดโต้เลยจะได้อยากตัดกิ่งเชื่อมเฉยเลยอยากชิ้นสีนะจีอันนี้พอเฉยตัวเทียตัวแรกเราจะตัดเจี๊ยบซะละตัดเจี๊ยบที่ต้องก้อนที่เขาเราเอาเปลือกเราเทสเนาะนะพวกเราจะตั้งจะรอเขาไว้ตรงล่างเนอะพวกเราตั้งจะรอเขาเลยทีเฉยมือเยอะจะได้ทั้งจะรอจีเจี๊ยบก็เฉยมือเยอะเลยเราจะได้ฉีดได้มั้งป๊อฉีดได้แบบนี้เขาอ่ะต้องจับเลยจะแบบไปเขาจ้ะเอ้ยจบทั้งจบแล้วก็จะมาดิ้นร้องหรอกจบพอแล้วมันจบก่อนเลยเติร์นให้ดิเรียกจะได้จบเต็มเลยร้อนนะจีแล้วมันจบก่อนเลยมาชิมกันนะครับแม่ไปที่ไหนก็ไม่รู้มั่วแม่ไปจะไปมั่วจะไปเขาจะเสียที่ไหนพ่อคนนั้นเจ้าคนนี้ก็จะไหนมั่วเจ๋งหล่อไปอ่ะไปไอ้สาวอุปนาเออนอตีขอคนนู้นนะนะขอนอตีนอเออเนาะที่เต็มพัดเชียงเนาะที่ตัวเล็กเจี๊ยเจี๊ยจีอันนี้เราบอกจริงว่าเปลือกจะเราเข้าโตแต่เปลือกเข้ายุ่งก็นี่หมายถึงเขาเราโมเข้าจีเข้าจีโตจีจีโตจีตอนเราจีเต้เสร็จแล้วเนาะที่เราเปลือกตรงหน้าเท้าเนาะจีจีจีว้าที่เราเกิดเนาะเจ้าจีบอสเลยลูกไปจะจบก่อนโตจบก่อนนายเพื่อจีไล่ใจโตจีซอกโอ้เจ้าตื่นเบาเลยจีนั่งเจ็บเลยเออแล้วจีตัวนี้น้อยเพื่อจีเจี๊ยจนเจ้าหนึ่งมาชี้เชิงเด็กก็เท่ามาไล่อ่ะเดี๋ยวไปจับไล่เจริจาโน่ในจีนเจริจาโน่จีมาลีช็อตช็อตตัวนี้ใช่เทียตอนเจริจับที่มาลีช็อตตัวนี้ใช่เทียตัวนี้เป็นโนเทียอย่างนู้นเราเติมเบาเนอะรุ่นเราเบาจีนี่จะไปว่าเตะปล่อยตรงล่างจะเราเข้าตัวนี้ใช่เตะปล่อยจะเราเข้าตาจีมาลีจีนเจริเทียผมเจริจับไปเฉลยโนเทียว่าเราเจ้าลูกเป็นเตะทองอยู่จีใช่เลยมันเจ้าอย่าอย่าตบอย่าเป็นโนจีอย่าตั้งจะการยิ่งชับเลยเนี่ยแต่ให้เขามามองอ่ะเดี๋ยวมาเจออย่างนั้นเดี๋ยวจะเอารถตั้งเดินตั้งคุณโย่โว้ยโอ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 ้ย
เดี๋ยวเขาไปนอนเลยปลากรุ๊ปไก่ก็ยังไม่ขอได้ตัวที่ฉีดไปที่ฉีดเนี่ยโอ้ยกูติดเตลูมอชมาเลยอ่ะเลยนี่พี่อ่ะมันจะกัดติดเตลเนี่ยอ่ะจะกัดจริงๆโอ้ยจะกัดจริงๆสู้สงสัยยังน้องเชล่าตัวน่ะยังไล่ตัวต่อมันจะช่วยยังน้องเตียนน้องชายเลยกูที่อ่ะยังน้องชิลูนี่มันจะเล่นเตยังกูเล่นเตยังกูน่ะยาชอบกินลูกไตนะจีว่าจะใช้มะม่าสองลูกไตก็ก่อนไปจะขอร้องก็พี่เจ้าน้องวัดชัยยาเลยถึงตัวนะจีไปมาลีเขาอันนี้เดี๋ยวไม่ชิบซ้อนะจีที่มาลีจะกล้าหอมสินะฉันก็ชับเลยนะเอาคนได้ชอบเดี๋ยวเดี๋ยวไล่เบาโอ้จบไปนอนโอ้นะจีวอปล้นป่ะโอ้โหใช่ทำไมมอติเตียเลยขอน่าจีจีนี่มอตันชอเลยนะที่ใช้กุเตยนะนี่นี่มอตกตาเตียนะต้องกบชับเลยอยู่เด็กปองแล้วสิโอ้จิกัดเตียเช่นจีเราล่อนล่อนโอ้เราได้เจียจีไปนอนเออเราไปนอนเลยเตียนเออเปลือกลองสิกล้ามหนูเลยเปลือกมาเตี้ยวหมดชิมอยู่มาจีอยู่สองในจานแล้วเนาะสองอยากสองปอชิก้าวอ่ะมาจีมันเจียวยาหยับหมดเถอะมาจีมันสองเลยมาเที่ยวมาหมัดสองติดเลยใช้ยศจะเที่ยวลงตัวชงที่ตัวตัวเรียนเตะใจโอ้โหเชื่อชงก็เตะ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 เขาน่าจะรู้ว่าเสียงยักษ์กาชงกินน้ำเสียงน้ำเสียงจะได้จะได้ชงก็นี่นี่นี่เชื่อชงตัวละเด้อมาดูปีนอเด้อนี่คือตอนนี้ชิลซงจอนนี่โมชาวูเอนี่สตนอตรงล่าเลยจีเราพอเราเฮาดูเป็นอตอนเราไม่จอว่าอย่าตายเลยเราติอู้หล่อเนอะเราติอู้หล่อแล้วเราใช้เลยจะกระตี้จีใช่พี่น้องเราปล่อยอื้อมือท็อปเลยเจ้าเอื้อย้อนตัวย้อนตัวเชียเอื้อมือท็อปเลยนอกเลยนอกของตัวเชียนั่นจีสองจีสองจีเล้งจีเล้งอ่ะสารทั้งอื้อสองจีนอกชีเทียนอกเลยเทียเนี่ยจีอื้อเทลีตัวนี้จีอื้อมาเป็นเชียจบเป็นนอกทีมของเราจีอื้อเทลีอ้วนนอกเออก็ตัวนอกเลยนอกเป็นนอกเลยตรงลากเขาเที่ยงจีเขาเชียร์จีเนอร์มาแล้วเนอร์สติปการ์ซื้อลินเนอร์ช่วงเย่ไม่บอกอาชีพไม่บอกไม่ได้เห็นหัวอาชีพมาอินเดอร์ล็อกเนี่ยเจ้าเอ๊ะมึงยังฮะไปหัวจับเลยน้องล่างนี่แต่ก่อนนอกเลยเลยไม่ยากเลยน้องชิโตเปลือยนี่เนี่ยจะเปลือยน้อยนี่ย่อเปลือยตึ้งยับเปลือยอีสุดนอกตรงนี่ฮะตึ้งยันช่วงลงตึ้งยับเปลือยน้องสติเปลือยน้องล่างน้องสติเนี่ยนอกตรงน้องชิโตตึ้งยับเปลือยเชี่ยเชี่ยที่น้องชิโตเปลือยน้องชิโตนอกตรงเชี่ยมาที่น้องชิโตไม่ยากเลยไม่ยากตุ้มโบ้ใช่คุณไอ้คนนี้ใช่อะแม่พอท่าสาจังนี่เนาะขับจอบชับเหลวมันยากหรอจะจับเหลวไม่ยากโตขึ้นไม่อยากกดซ้อยเจ้าชื่นเนาะตรงลับตรงลับข้าจะเจ็บบ่อยยังกดซ้อยมาบังคับชับเหลว
哎呀，你这一家人怎么了？你今天包哪天？可得准备了那个。哦哟，你啥海呢？打一勺，我贴着。 老老老，海着嘞！哟，如果得的，呵，你吃完毛吃毛，你闹来哈？嗯。阿姨。咔嚓，不要咔嚓，阿姨。我尿好了，咔嚓。嗯。嗯。那种吃了咔嚓粉。嗯。闹得了，咔嚓干。 我就过来吃一着。哎，我叫你多少钱就好了不啦？我那姐。我肯定要拉他们过去到，过去到到。哎，这里好有生意哦，要生意会多少？嗯，好嘛的。那里都做得好，所以。那里都做着了。 เขาร้องก็ทับบุญจะเปลี่ยนนะครับเขาเสียใจเขาเสียใจเขาเสียตัวที่จะมีเด็กเป่ามาเฮ้ยมาเสด็จน้องเฮ้ยมาหน่อยเลยอืมนี่ความดีนี่เป็นไรอ่ะอ้าวอย่างนี้จะงานเต็มห้องนะเต็มห้องเลยนะมาหน่อยเต็มห้องเลยโอ้โหเดี๋ยวมันบดชักเลยโอเคโตสิลูกมาเราที่ห้องดูสิ เราต้องนั่งทับไปนั่งกินนะได้มาโบติเทียนหรือเนอะไม่เห็นเขาดีหาช่องมาหนึ่งหาช่องอะไรที่เขาได้เจอซื้อเราต้องจีจีวันนี้เนาะจีด้าจีเจอเซจีเจอเดี๋ยวเซเรื่องเราจะไม่จอนรู้ตัวเฮ้ อ๋อเยอะขันชอบลูกทำไมเราได้ต้องดูเดี๋ยวเราจะหงส์อ๋อเขาจะไปมั่งจังไม่จ้าเราจะไปใช้ใช้ใช่ไหมจ้าเนาะจ้าเนาะจะไปตรงล่างเนอะอยากเชียนจะช่องเนอะรุ่งก็เนอะหรือจะช่องเดี๋ยวใช่ไหมจะไปตรงล่างเนอะไปตรงล่างไปเปลี่ยนจะไปนอนเนอะมาเอาไปตัวเนี่ยไต่แล้วหล่อชาติโอหล่อเจี๋ยหล่อเจี๋ย เฮ้ยเจ้าเราเนาะมอเอกชิมรัชชินเนาะเราเลยคือจอมดูเลยจีมาลีโป้เจ้าเราเนาะเจ็บบัมบัมบัชต่อรัชชินเลยนะจีมาต่อตัวยนต์เจี๊ยบมอต่อรูปเลยตรงล่างนะเจ้าเราเข้ารถไปเฉยเนาะเสื้อเปลี่ยนเสียนะเจี๊ยบเฉยเนาะโอเคนะเจ้าท่านจะพูดจะยุ่งเฉยเนาะว่าเขาเนาะคือเราสิจีไล่เนาะจีจอมจีโตเจ้ารูปโตโตเนาะจีไล่แต่เนาะท่านจะจับเราเนาะเสียจีมันเฉยเจี๊ยเนี่ยเฉยเจี๊ยจี อันนี้ตัวแรกจะเปล่าเนาะเจ้าเราไว้จะกลัวจะเป็นอันนอนสมองเลยจีอยู่ไม่จำใจเจ้าจีเท่าไม่จำเจ้าเรากี้นะเดี๋ยวมันเผาสู้ละดูเขาจำใจเนาะเดี๋ยวเราถอดตัวในรอเท่าเรามันโจ้น้ำก้อนเจียวไม่จำเราไหวจะเขาเดี๋ยวจีก้าเลยจีไม่จำเจ้าเรากี้ที่จะเจียสิมันเอาล้อเสียที่มันจำเจียนะไอ้ป้าตัวกี้เจียเท่าจริงจีมันอายุมั้ยเป็นตัวเจ้าเราเปล่า เจ้าสามเดือนเป็นกุศลอะไรแต่ชิมันเจ้าว่าไม่เจ้าห่อนอสต่อเที่ยนะจีเป็นเจสนะเป็นเจเป็นเป็นว่าเขาชงตัวซื้อจ้าจริงจีเตียนนอรู้เราไม่ตัวกุศลจริงจีมาเลยมาจะมาตรงจีเป็นเชิงจีซื้อไอ้จีเป็นกุศลจีจะที่เจ้านอสต่อเที่ยนะจีเป็นเชิงนะเป็นกุศลใจ เราจะจีจะไปนอเห็นว่าไปตูจะลงกี้จะไปสุดเลยนอเราเลยที่เขาเลยจะไปเอาตัวจีอย่างว่าจริงๆนะจะลองนอซื้อนะจีนอซื้อนะจี ไอ้เต็นท์จะไปนอเด้อ
cá sơ sơ đi nè. Nếu tìa non chê nè chê. Bà nữ rồi chê nè mà chọc lại cơ đi thế này. Nếu bà tôi đi bà chê. Nhưng nếu bà tôi đi bà lại chọc lắm mà nó dù. Nó sẽ thế nhạc. Nhạc mùi nhẹ. Bà chú mùi nhẹ đi. Bà cho nó chê bê. Bà phải chọc sơ. Chọc sơ bê cho lo nè mà nó chô mông phán tu mùi sơ. Chô mông phán tu chê lửa đi bà. Quá mong sư thì mới cho lần thứ nhất trưởng toàn nhiều quá thì nó bây giờ mới cho chân là chi mình chỉ cho bên nó thì mới cho chân là kia nó hãy tạo lại kia hãy cho cá khẳng đi ý thôi tôi chọn mỏ hồ nữa của tôi chọn mỏ hồ thì cũng mới cho nhiều quá lần nó cho là chi bên nó chạm vào nhau thì thôi chân là kia. Nó lo nó mà mất chi mà cái cá đùa thế thì các bạn mất chi nè chi ăn tư rồi nó sao mà mà tôi pin rồi ơi tiền lo nó chi đi cho chi cho khi này bạn nào đi xem cũng chín chế này chín chế nó pin nó đây mà nó đây chín ba cần xem cho khi nó pin nó đây. Mà nó chỉ hợp bổ sưu nữa, mà chỉ nó cho nó chi nè, hả nó chi chi quẩm lại chi tế thử lo nà xa và chỉ mốc chi cặp ta chi tế quyền đi, cặp tế nó sẽ ổ chơi được ta đây cháu có cái chia, nó nè chỉ chi cố ca hình thế là xin mà cháu lấy cháu con thế nè chỉ chi cặp ta nên thì nó cho là vô nè, nó chi chi con bù chi tế thế đâu nó chỉ thích chống đuôi nó thôi, bỏ sức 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 nhìn thôi. Nếu theo tôi là tôi là chẳng là chế tế mặc sẽ để nó đến người thường này. Các bạn kìa thì cũng có nữa. Cái chi là gì? Con chi mà. Cái khá là chỉ khát khát tuyệt. Cái gì mà thế này? ไปดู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 ไป
ít lên số nó là giờ mà xây còn gì xây là họ giờ lên từ kia trong lịch trình này cái tết tôi còn mà là kì cái mà họ xây còn gì cái mà lên nó cái một nơi mà là nơi còn đủ thì cái này thế thì chỉ ít lên số nó lịch trình này thì mà nó cắt cho tôi xây được rồi sẽ được cho nó đâu nữa thì mà nó sinh chỉ được